फर्स्ट इयर इंग्लिश मीडियम विद्यार्थी विद्यार्थी गुड मॉर्निंग टुडे टॉपिक डिफाइन बिजनेस व्हाट इज कैरेक्टरिस्टिक्स अटे बिजनेस निर्वचित वाट लक्षण इकेंटे मन के बिजनेस अंटे मैं जुटक वरसा फस्ट नीचे ओमन ऐक्टिविटी चपा तरवा प्रोफेशन एंप्लॉयमेंट बिजनेस इकड़े मन की बिजनेस कैरेक्टरिस्टिक्स अनेवन जी कैरेक्टरिस्टिक्स अंटे बिजनेस वाट लक्षण चूँगी डिफाइन बिजनेस व्हाट इट्स कैरेक्टरिस्टिक्स अंटे बिजनेस अंटे चलता बिजनेस इज वन ऑफ दि इकोनॉमिक एक्टिविटीज एकनामिक एक्टिविटी अंटे आर्थिक कार्यकलापाल एकनामिक एक्टिविटी अंटे आर्थिक कार्यकलापाल अंटे बिजनेस अनेक एकनामिक एक्टिविटी इधर आर्थिक कार्यकलाप द टर्म बिजनेस रेफर्स टू द स्टेट ऑफ बीइंग बिजी अंटे बिजनेस अनेक बिजी चेयड़ने बिजनेस अंटन्ट स्टेट अंटेजे इकड़े स्टेट ऑफ बीइंग बिजी ये विधा बिजी उठा बिजनेस दिन इट इंक्लूड्स द एक्टिविटीज इंद्र एक्टिविटीज इंक्लूड मन की लाइक अभी पर्चेज पर्चेज आलरे चुपन कर्चेज अंटे को अटे गूड्स पर्चेज चेयड़ने वस्तु गूड्स पर्चेज अद विधा सेल्स सेल्स अंटे गूड्स अने से वस्तु अम्मक सेल अंटे अम्मक अदे विधा मैनुफैक्चरर मैनुफैक्चरर अंटे वस्तु तैयार विधा मैनुफैक्चरर अंटन मैनुफैक्चरर अंटे वस्तु तैयार मैनुफैक्चरर अंट प्रोसेसिंग प्रोसेसिंग अंटे विधानी जरपड़ने प्रोसेसिंग अटे पर्चेज सेल्स मैनुफैक्चरिंग प्रोसेसिंग अटे इवीं निर्वहित प्रोसेस अंड मार्केटिंग ऑफ गुड्स एंड सर्विसेज तरह गुड्स अने मार्केट की गुड्स एंड सर्विसेज अर्थम बिजनेस अंटे बिजनेस इज वन ऑफ द इकोनॉमिक एक्टिविटी बिजनेस अने एकनामिक ऐक्टिविटी इधर आर्थिक कार्यकलाप द टर्म बिजनेस रिफर्स टू स्टेट ऑफ बीइंग बिजी इधन गुरी बिजनेस अने बीइंग बिजी अंत इपड़ू बिजनेस मन बिजी बिजी वर्क अनेंटी इट इंक्लूड्स द ऐक्टिविटीज लाइक इंत इंक्लूडे मन की पर्चेजेस अटे इपड़कड़े पर्चेज गूड्स पर्चेज सेल्स सेल्स अंटे मैं गूड्स अने सेल्स्टा अदे विधा मैनुफैक्चर मैनुफैक्चर अटे वस्तु तैयार विधान मैनुफैक्चर अट प्रोसेसिंग अंटे आ प्रक्रिया निर्वहन अटे प्रोसेस अला कंटिन्यू चेयड़े प्रोसेस प्रोसेसिंग अटे आ प्रक्रिया कंटिन्यू चेयर मार्केटिंग ऑफ गुड्स एंड सर्विसेज वस्तु सेवल एपड़कू मार्केटिंग अनेंट इकड़ा बिजनेस चूँ बिजनेस बिजनेस एन ह्यूमन ऐक्टिविटी बिजनेस तपन सर्सन अने उबी देंटे ह्यूमन ऐक्टिविटी दीमेंटे मानव कार्यकलाप डायरेक्टेड टू वर्ड्स प्रोवाइडिंग प्रोवाइडिंग अंटे डायरेक्ट अंटे बिजनेस एप्पुडु डायरेक्ट प्रोवाइडिंग अंटे पोंदुतादु एं पोंदुतादु एप्पुडु लाभालु ए रोज का रोज लाभ अनेदि तेलुस्तदि ए रोज एंत नष्टं वच्चिंदि अनेदि मनं डायरेक्ट गा तेलुसुकोवच्चु प्रोवाइडिंग आर एक्वायरिंग वेल्थ थ्रू इक्कड एक्वायरिंग वेल्थ अंटे संपद अनेदि संपादिंचुकोवडं अन्नमाट मनी अनेदि संपादन थ्रू बइंग एंड सेलिंग ऑफ गुड्स एंड सर्विसेज
విధంగా పదవచ్చు అంటే గూడ్స్ అండ్ సర్వీసెస్ ని బయింగ్ అంటే పర్చేజ్ చేయడం సెల్లింగ్ అంటే అమ్మకాలు చేయడం ద్వారా ఎప్పటికప్పుడు ఏం చేయొచ్చు అంటే మనం ప్రాఫిట్ అనేది పొందవచ్చు అమ్మ డెఫినేషన్ అర్థమైన కదా చూడండి బిజినెస్ ఈజ్ ఎన్ హోమన్ యాక్టివిటీ బిజినెస్ అనేది ఒక హోమన్ యాక్టివిటీ ఇది ఒక మానవ కార్యకలాపం డైరెక్టెడ్ టు ఆర్డర్స్ ప్రొవైడింగ్ ఆర్ అక్వైరింగ్ అంటే దీని ద్వారా మనం డైరెక్ట్ గా ఏం పొందుతాం అంటే వెల్త్ వెల్త్ అంటే ఏంటంటే మనం కొంత సంపద అనేది పొందడం జరుగుతుంది అంటే మనీ అనేది పొందుతాం అన్నమాట దేని ద్వారా అంటే త్రూ బైయింగ్ అండ్ సెల్లింగ్ ఆఫ్ గూడ్స్ అండ్ సర్వీసెస్ అంటే గూడ్స్ అనేవి పర్చేజ్ అండ్ సేల్స్ అనేవి చేయడం ద్వారా ఎప్పటికప్పుడు మనం ఏం చేస్తాం అంటే కొంత ఇన్కమ్ అనేది పొందడం జరుగుతుందన్నమాట తర్వాత ద క్యారెక్టరిస్టిక్స్ ఆఫ్ బిజినెస్ ఆర్ యాస్ ఫాలోస్ ఇందులో కొన్ని క్యారెక్టరిస్టిక్స్ ఉన్నాయండి అవి ఏంటో మనం వన్ బై వన్ ఒకటి ఒకటి ఎక్స్ప్లెయిన్ చేసుకుందాం మనకి బిజినెస్ క్యారెక్టరిస్టిక్స్ గురించి చూద్దాం బిజినెస్ క్యారెక్టరిస్టిక్స్ లో ఫస్ట్ పాయింట్ ఏంటంటే ఫస్ట్ సపడింగ్ ఎక్స్చేంజ్ ఆఫ్ గూడ్స్ అండ్ సర్వీసెస్ ఎక్స్చేంజ్ ఆఫ్ గూడ్స్ అండ్ సర్వీసెస్ అంటే ఏంటండి ఎక్స్చేంజ్ అంటే మన దగ్గర నుంచి వేరొకరికి ఇవ్వడం అన్నమాట లేకపోతే వారి దగ్గర నుండి మనం తీసుకోవడం ఎక్స్చేంజ్ అంటమాట అంటే మన దగ్గర ఉన్నటువంటి గూడ్స్ ని ఏం చేస్తామంటే వేరొకరికి ఇవ్వడాన్ని ఎక్స్చేంజ్ అంటాం అంటే మార్పిడి విధానం అంటమాట ఇక్కడ మనకి ఎక్స్చేంజ్ ఆఫ్ గూడ్స్ అండ్ సర్వీసెస్ అంటే గూడ్స్ అండ్ సర్వీసెస్ ని ఏం చేస్తామంటే ఒకరి నుండి మరొకరికి ఎక్స్చేంజ్ అనేది చేస్తూ ఉంటాం చూడండి ఇలాగా ఆల్ బిజినెస్ యాక్టివిటీస్ ఆర్ కన్సర్న్డ్ విత్ ది ఎక్స్చేంజ్ ఆఫ్ గూడ్స్ అండ్ సర్వీసెస్ అంటే ప్రతి బిజినెస్ లో కూడా ఏం చేస్తారంటే గూడ్స్ అండ్ సర్వీసెస్ ని ఎక్స్చేంజ్ అనేది చేసుకోవడం వాళ్ళ యొక్క యాక్టివిటీ యాక్టివిటీ అంటే కార్యకలాపం అంట ఇక్కడ ద ఎక్స్చేంజ్ బి ప్రైస్ మస్ట్ బి ప్రైస్ అంటే ఎవడైనా ఎక్స్చేంజ్ అనేది చేసినట్లయితే అంటే వస్తువుల్ని మార్చుకున్నట్లయితే దానికి తప్పనిసరిగా ఏం కావాలంటే మస్ట్ బి ప్రైస్ ప్రైస్ అంటే ఏమంటామంటే ధర అంటామంట అంటే వస్తువు అనేది మనం ఎవరికైనా సేల్ చేసామనుకోండి అంటే వస్తువు సేల్ చేసేటప్పుడు దాని యొక్క ప్రైస్ అనేది కాలిక్యులేట్ చేసి ఎంత అనేది మనం డిసైడ్ చేసిన తర్వాత ఏం చేస్తామంటే వాళ్ళకి సేల్స్ అనేది చేయడం జరుగుతుంది అంటే వస్తువులు చేయాలంటే తప్పనిసరిగా ఏం కావాలండి ప్రైస్ అనేది ధర అనేది తప్పనిసరిగా కావాలి మనం ఎవరి దగ్గర నుంచి అన్నా పర్చేజ్ చేసామనుకోండి మనం ఏం చేయాలండి వాళ్ళ దగ్గర నుండి ఆ గూడ్స్ యొక్క ప్రైస్ ఎంత అనేది మనం కాలిక్యులేట్ చేసుకున్న తర్వాత వాళ్ళ దగ్గర నుంచి ఏం చేయాలి గూడ్స్ అనేవి పర్చేజ్ చేయడం జరుగుతుంది ఇక్కడ పర్చేజ్ చేసిన అండ్ సేల్ చేసిన ఏం చేయాలండి తప్పనిసరిగా ప్రైస్ ఎంత అనేది మనం తెలుసుకోవాలి ద ఎక్స్చేంజ్ మస్ట్ బి ప్రైస్ ఇక్కడ ఏం చేయాలి తప్పనిసరిగా ప్రైస్ అనేది కావాలి ఎక్స్చేంజ్ చేయాలి ఇఫ్ దేర్ ఈజ్ నో ప్రైస్ ఇట్ ఈజ్ నాట్ ఏ బిజినెస్ ట్రాన్సాక్షన్ అంటే ప్రైస్ లేకుండా మనం గూడ్స్ అనేవి ఎక్స్చేంజ్ చేసినట్లయితే అది ఏమవుతుంది అవదంటే బిజినెస్ ట్రాన్సాక్షన్ అనేది అవదు ఎక్స్చేంజ్ ఆఫ్ గూడ్స్ అండ్ సర్వీసెస్ అంటే అర్థమైంది కదా ఆల్ బిజినెస్ యాక్టివిటీస్ ఆర్ కన్సర్న్డ్ విత్ ది ఎక్స్చేంజ్ ఆఫ్ గూడ్స్ అండ్ సర్వీసెస్ అంటే బిజినెస్ యాక్టివిటీ అంటే ఏంటండి గూడ్స్ అండ్ సర్వీసెస్ ని ఎక్స్చేంజ్ అనేది చేసుకోవాలి ద ఎక్స్చేంజ్ మస్ట్ బి ప్రైస్ అంటే ఈ విధంగా ఎక్స్చేంజ్ చేయాలంటే తప్పనిసరిగా మనకి ఏం కావాలి ప్రైస్ అనేది కావాలి ప్రైస్ అంటే ధర ఇఫ్ దేర్ ఈజ్ నో ప్రైస్ అంటే ఎక్స్చేంజ్ చేసేటప్పుడు మనం ప్రైస్ అనేది లేకపోయినట్లయితే ఇట్ ఈస్ నాట్ ఏ బిజినెస్ ట్రాన్సాక్షన్ అది ఏ ట్రాన్సాక్షన్ అవుతుంది ప్రైస్ లేకపోతే బిజినెస్ ట్రాన్సాక్షన్ అనేది అవుతుంది డీలింగ్ విత్ గూడ్స్ అండ్ సర్వీసెస్ డీలింగ్ అంటే ఏంటంటే అగ్రిమెంట్ అంటే ఒప్పందం చేసుకోవడానికి ఏమంటాం అంటే డీలింగ్ అంటాం ఎవరి బిజినెస్ ఆర్గనైజేషన్ మస్ట్ బి ప్రొవైడ్స్ గూడ్స్ అండ్ సర్వీసెస్ టు సొసైటీ అంటే ఇప్పుడు వ్యాపారం చేసే వ్యక్తిని ఏమంటామంటే బిజినెస్ మ్యాన్ అంటామాట వస్తువులు తయారు చేసే వ్యక్తిని ఏమంటామంటే మ్యానుఫ్యాక్చరర్ అంటామాట అంటే ఏం చేస్తారంటే బిజినెస్ మ్యాన్ మ్యానుఫ్యాక్చరర్తో డీల్ చేసుకుంటాడు ఇన్ని వస్తువులు మాకు కావాలి
మ్యానుఫ్యాక్చరర్ ఏం చేస్తాడు ఏంటంటే ఇక్కడ గూడ్స్ అనేవి తయారు చేసి వీళ్ళకి బిజినెస్ మ్యాన్స్ కి ఏం చేస్తారంటే సేల్ చేస్తారు. ఈ బిజినెస్ మ్యాన్స్ ఏం చేస్తారంటే ట్రేడర్స్ వీళ్ళకి ఏమైతే కస్టమర్స్ తో డీల్ అనేది చేసుకోవడం. అంటే ఇక్కడ మ్యానుఫ్యాక్చరర్ నుండి బిజినెస్ మ్యాన్ కి, బిజినెస్ మ్యాన్ నుండి సొసైటీ అంటే కస్టమర్స్ గూడ్స్ అనేవి ఏం చేస్తారంటే సప్లై అవుతూ ఉంటాయి. గూడ్స్ అండ్ సర్వీసెస్ కి సంబంధించి డీల్స్ అనేవి ఎవరితో చేసుకుంటారంటే సొసైటీ అంటే ప్రజలతో చేసుకోవడం జరుగుతుంది. ఇట్ మీన్స్ బిజినెస్ ఆర్గనైజేషన్ డీల్ విత్ గూడ్స్ అండ్ సర్వీసెస్. అంటే ఇక్కడ గూడ్స్ అండ్ సర్వీసెస్ కి సంబంధించి డీల్స్ అనేవి జరుగుతాయి. డీలింగ్ విత్ గూడ్స్ అండ్ సర్వీసెస్ అంటే గూడ్స్ అండ్ సర్వీసెస్ కి సంబంధించి కొన్ని ఒప్పందాలు అనేవి జరుగుతాయి. ఎవరీ బిజినెస్ ఆర్గనైజేషన్ మస్ట్ బి ప్రొవైడ్స్ గూడ్స్ అండ్ సర్వీసెస్ టు సొసైటీ. అంటే ఇక్కడ డీల్స్ అనేవి ఎవరితో జరుగుతాయి అంటే సొసైటీతో డీల్స్ అనేవి చేయడం జరుగుతుంది. ఇట్ మీన్స్ బిజినెస్ ఆర్గనైజేషన్ డీల్స్ విత్ గూడ్స్ అండ్ సర్వీసెస్. ఇక్కడ డీల్స్ అనే బిజినెస్ ఆర్గనైజేషన్ దేని గురించి చేస్తాయంటే సొసైటీతో చేసుకోవడం జరుగుతుంది. ఇక్కడ గూడ్స్ అండ్ సర్వీసెస్ అండి సర్వీసెస్ సంబంధించి కొన్ని ఎగ్జాంపుల్ చూసినట్లయితే ఎగ్జాంపుల్ గూడ్స్ కి ఎగ్జాంపుల్ వచ్చేసండి పెన్ను బుక్. అంటే గూడ్స్ కి ఎగ్జాంపుల్ గా ఏం చెప్పవచ్చు అంటే పెన్ను బుక్ ఎగ్జాంపుల్ గా చెప్పుకోవచ్చు. అదే విధంగా సర్వీసెస్ కి ఎగ్జాంపుల్ గా ఏం చెప్పవచ్చు అంటే బ్యాంకు తమ ఇన్సూరెన్స్ బ్యాంక్ తమ ఇన్సూరెన్స్ అంటే బ్యాంక్ అనేది సర్వీస్ అనేది చేస్తుంది, ఇన్సూరెన్స్ అనేది కూడా సర్వీస్ చేస్తుంది. కాబట్టి సర్వీస్ కి ఎగ్జాంపుల్ గా ఏం చెప్పుకోవచ్చండి బ్యాంకు ఇన్సూరెన్స్. అదే గూడ్స్ కి ఎగ్జాంపుల్ గా ఏం చెప్పుకోవచ్చు అంటే పెన్ను బుక్ ఇంకా మన ఇష్టం ఏమైనా రాయొచ్చు. మూడో చూసినట్లయితే కంటిన్యూటీ ఆఫ్ ట్రాన్సాక్షన్స్. కంటిన్యూటీ అంటే ఏంటంటే రెగ్యులర్ గా ట్రాన్సాక్షన్స్ అనేవి చేయడం ఏమంటాం అంటే కంటిన్యూటీ ఆఫ్ ట్రాన్సాక్షన్స్ అంటామంట. దీన్ని చూసినట్లయితే ఏ సింగిల్ ట్రాన్సాక్షన్ కెనాట్ బి ట్రీటెడ్ యాజ్ బిజినెస్. సింగిల్ ట్రాన్సాక్షన్ కెనాట్ బి ట్రీటెడ్ యాజ్ బిజినెస్ అంటే ఏంటంటే ఏదైనా ఒక ట్రాన్సాక్షన్ అనేది జరిపినట్లయితే అది బిజినెస్ ట్రాన్సాక్షన్ అనేది అవ్వదు. సింగిల్ ట్రాన్సాక్షన్ అంటే ఏంటి, ఒక మనం ఒక టీవీ అనేది సేల్ చేసినట్లయితే అది బిజినెస్ ట్రాన్సాక్షన్ అనేది అవ్వదు. అదేవిధంగా ఒక బుక్ అనేది సేల్ చేసినట్లయితే బిజినెస్ ట్రాన్సాక్షన్ అనేది అవ్వదు. అదేవిధంగా ఒక పెన్ అనేది సేల్ చేసినట్లయితే బిజినెస్ ట్రాన్సాక్షన్ అనేది అవ్వదు. అందువల్ల ఏ సింగిల్ ట్రాన్సాక్షన్ కెనాట్ బి ట్రీటెడ్ యాజ్ బిజినెస్, ఏదైనా ఒక సింగిల్ ట్రాన్సాక్షన్ జరిగితే అది బిజినెస్ అనేది అవ్వదు. The transactions are to be continued regularly. Continued regularly అంటే అటువంటి బుక్స్ ఏం చేయాలంటే ఎక్కువ సంఖ్యలో మనం ట్రాన్సాక్షన్స్ అనేవి జరిగితే అది బిజినెస్ ట్రాన్సాక్షన్ అవుతుంది. అదేవిధంగా ఒక టీవీ కాకుండా ఎక్కువ టీవీలు ఏం చేయాలంటే ట్రాన్సాక్షన్స్ అనేవి జరిగితే అవి బిజినెస్ ట్రాన్సాక్షన్ అనేది అవుతుంది. అండ్ దెన్ దెన్ ఓన్లీ వీ హ్యావ్ టు క్రియేట్ దట్ యాజ్ బిజినెస్. అంటే బిజినెస్ ట్రాన్సాక్షన్లో ఇక్కడ ఏం చేయాలంటే ఓన్లీ అంటే ఆ ట్రాన్సాక్షన్స్ అనేవి ఎక్కువ సంఖ్యలో మాత్రమే జరిగితే దాన్ని ఏమంటాం అంటే బిజినెస్ ట్రాన్సాక్షన్స్ అంటే కదా. కంటిన్యూటీ ఆఫ్ ట్రాన్సాక్షన్స్ అంటే ఏంటంటే ఏ సింగిల్ ట్రాన్సాక్షన్ కెనాట్ బి ట్రీటెడ్ యాజ్ బిజినెస్. అంటే ఏదైనా ఒక సింగిల్ ట్రాన్సాక్షన్ అనేది జరిగితే ఇక్కడ బిజినెస్ అనేది అవ్వదు. ద ట్రాన్సాక్షన్స్ ఆర్ టు బి కంటిన్యూడ్ రెగ్యులర్లీ. ఇటువంటి ట్రాన్సాక్షన్స్ ఏం చేయాలంటే మనం కంటిన్యూగా ఇయర్ వైజ్ ఏం చేయాలంటే కంటిన్యూగా ఎక్కువ సంఖ్యలో ట్రాన్సాక్షన్స్ అనేవి జరగాలి. అండ్ దెన్ ఓన్లీ వీ హ్యావ్ టు ట్రీటెడ్ దట్ యాజ్ బిజినెస్. అటువంటి వాటిని ఏమంటామంటే మనం కంటిన్యూటీ ఆఫ్ ట్రాన్సాక్షన్స్ అని చెప్పడం జరిగింది. అదేవిధంగా ప్రాఫిట్ మోటివ్, ప్రాఫిట్ మోటివ్ అంటే ఏంటంటే లాభాలు అనేవి పొందడాన్ని ఏమంటాము ప్రాఫిట్ మోటివ్ అంటాము. మేకింగ్ ప్రాఫిట్ ఈజ్ అన్ ఎసెన్షియల్ క్యారెక్టరిస్టిక్స్
ఆ బిజినెస్ ఎసెన్షియల్ అంటే ఏంటంటే ముఖ్యమైనటువంటి అంటే ఇంపార్టెంట్ ఇంపార్టెంట్ క్యారెక్టరిస్టిక్ ఆఫ్ బిజినెస్ అంటే లాభం అనే సంపాదించుకోవడం బిజినెస్ యొక్క ముఖ్యమైన లక్షణం ఇట్ ఇస్ మెయిన్ ఆబ్జెక్టివ్ ఆఫ్ బిజినెస్ అంటే బిజినెస్ యొక్క ఆబ్జెక్టివ్ అంటే ఏంటంటే ధ్యేయం అంటమాట దీన్ని లక్ష్యం అంటాము మెయిన్ ఆబ్జెక్టివ్ బిజినెస్ అంటే బిజినెస్ యొక్క మెయిన్ ఆబ్జెక్టివ్ అంటే ప్రాఫిట్ మార్క్ ఎవరీ బిజినెస్ క్యారీడ్ ఆన్ విత్ ది పర్పస్ ఆఫ్ ఎర్నింగ్ ప్రాఫిట్ క్యారీడ్ అంటే ఏంటంటే గూడ్స్ క్యారియర్ చేస్తాం కదా మనం వెహికల్ ద్వారా ఏం చేస్తాం క్యారియర్ చేస్తాం కదా అది ఎందుకు చేస్తాం అంటే క్యారియర్ దేని పర్పస్ అంటే పర్పస్ ఆఫ్ ఎర్నింగ్ ప్రాఫిట్ అంటే ప్రాఫిట్ అనేది సంపాదించుకోవడానికి మనం ఏం చేస్తాం అంటే గూడ్స్ అనేవి క్యారియర్ ద్వారా చేస్తాం నో బిజినెస్ కెన్ సర్వ్ ఫర్ లాంగ్ వితౌట్ ప్రాఫిట్ అంటే ప్రాఫిట్ అనేది లేకపోయినట్లయితే మన దగ్గర బిజినెస్ అనేది ఎక్కువ కాలం సర్వీస్ అనేది చేయాలని చెప్తాం ఇక్కడ రిస్క్ అంటే ఏంటంటే ప్రమాదంతో వచ్చేటటువంటి నష్టాన్ని ఏమంటామంటే రిస్క్ అంటామంట ప్రాఫిట్ ఈజ్ ది రివార్డ్ ఆఫ్ రిస్క్ అంటే మనకి ఒక్కోసారి బిజినెస్లో మనకి ప్రాఫిట్ అనేది రావచ్చు లేకపోతే లాస్ అనేది రావచ్చు బేరింగ్ ప్రాఫిట్ ఆర్ లాస్ కానీ ఇక్కడ ఏం చేయాలంటే బేరింగ్ అంటే బిజినెస్ చేసేవాడు ఏం చేయాలంటే దాన్ని భరించాలి మనం ప్రాఫిట్ ఆర్ లాస్ అంటే ప్రాఫిట్ వచ్చినా భరించాలి ఆర్ లాస్ అంటే లాస్ వచ్చినా అంటే నష్టం వచ్చినా భరించాలి ఇది లైక్ హెడ్ అండ్ టైల్ ఆఫ్ ఏ కాయిన్ ఇది ఏ విధంగా ఉంటుంది అంటే మనకి వస్తే ప్రాఫిట్ అనేది వస్తుంది లేకపోతే లాస్ అనేది వస్తుంది రిస్క్ మీన్స్ పాసిబిలిటీ ఆఫ్ లాస్ అంటే రిస్క్ అనేది ఏ విధంగా వస్తుంది అంటే మనం చేసే బిజినెస్ని బట్టి దాని యొక్క పాజిబిలిటీ అంటే సామర్థ్యాన్ని బట్టి నష్టం అనేది రావడం జరుగుతుంది అన్సర్టెనిటీ అన్సర్టెనిటీ అంటే ఏంటంటే ఇప్పుడు గూడ్స్ అనేవి క్యారియర్ అనేవి ట్రాన్స్పోర్ట్ చేసాం అనుకోండి అవి మనకి ఏ వస్తువులు అనేవి ఫైర్ యాక్సిడెంట్స్ అంటే అగ్ని ప్రమాదాల వల్ల కొంత నష్టం అనేది జరగవచ్చు ఇది అన్సర్టెనిటీ లాస్ అన్నమాట దీన్ని అన్సర్టెనిటీ అంటే ఇది దీన్ని ఊహించలేము అన్నమాట ఏ విధంగా రిస్క్ అనేది వస్తుందో మనం చెప్పలేము ద ఎయిమ్ ఆఫ్ బిజినెస్ మే బి ప్రాఫిట్ కానీ బిజినెస్లో మనకి తప్పనిసరిగా ఏం రావాలంటే మే బి ప్రాఫిట్ అంటే తప్పనిసరిగా ప్రాఫిట్ అనేది రావాలి బట్ సమ్ టైమ్స్ లాసెస్ మే హ్యావ్ కమ్ అప్పుడప్పుడు ఏమవుతుంది అంటే మనకి ప్రాఫిట్ రాకుండా లాస్ అనేది రావడం జరుగుతుంది అమ్మా రిస్క్ అంటే తెలుసు కదా ప్రమాదవశాత్తు మనకి వచ్చేటటువంటి నష్టాన్ని ఏమంటామంటే రిస్క్ అంటాం రిస్క్ అంటే ఏంటంటే ప్రాఫిట్ ఈజ్ ది రివార్డ్ ఆఫ్ రిస్క్ అంటే ఒక్కోసారి ఏమవుతుందంటే మనకి ప్రాఫిట్ అనేది రాకుండా నష్టం అనేది రావడం జరుగుతుంది బేరింగ్ ప్రాఫిట్ ఆర్ లాస్ మనం ప్రాఫిట్ వచ్చినా భరించాలి బిజినెస్లోని లేకపోతే నష్టం వచ్చినా భరించాలి ఈజ్ లైక్ హెడ్ అండ్ టైల్ ఆఫ్ ఏ కాయిన్ అంటే ఇది ఏ విధంగా హెడ్ అండ్ టైల్ అంటే వస్తే ప్రాఫిట్ రావచ్చు లేకపోతే లాస్ అనేది రావడం రిస్క్ మీన్స్ పాసిబిలిటీ ఆఫ్ లాస్ అండ్ అన్సర్టెనిటీ అన్సర్టెనిటీ అంటే ఏ విధంగా లాస్ వస్తుంది అనేది మనం కాల్కులేట్ అనేది చేయడం ద ఎయిమ్ ఆఫ్ బిజినెస్ మే బి ప్రాఫిట్ అండ్ బిజినెస్ తప్పనిసరిగా ఏం రావాలంటే ప్రాఫిట్ అనేది రావాలి బట్ సమ్ టైమ్స్ లాసెస్ మే హ్యావ్ కమ్ అప్పుడప్పుడు వచ్చేటటువంటి రిస్క్ని కూడా మనం ఏం చేయాలంటే భరించే విధంగా ఉంటుంది అమ్మా ఇక్కడ బిజినెస్ అంటే ఏంటో చెప్పాం దాని యొక్క డెఫినేషన్ కూడా చెప్పాం మీకు అందులో ఉన్నటువంటి బిజినెస్ క్యారెక్టరిస్టిక్స్ ఫైవ్ క్యారెక్టరిస్టిక్స్ చెప్పాం కదా ఫస్ట్ క్యారెక్టరిస్టిక్స్ ఏంటి ఎక్స్చేంజ్ ఆఫ్ గూడ్స్ అండ్ సర్వీసెస్ గురించి చెప్పాం తర్వాత సెకండ్ పాయింట్ వచ్చేసి సెకండ్ సబ్హెడింగ్ వచ్చేసి డీలింగ్ విత్ గూడ్స్ అండ్ సర్వీసెస్ గురించి చెప్పడం జరిగింది తర్వాత థర్డ్ సబ్హెడింగ్ వస్తుంది కంటిన్యూటీ ఆఫ్ ట్రాన్సాక్షన్స్ గురించి చెప్పాం థర్డ్ సబ్హెడింగ్ తర్వాత ఫోర్త్ వచ్చేసి ప్రాఫిట్ మోటివ్ గురించి చెప్పడం జరిగింది తర్వాత ఫిఫ్త్ వచ్చేసి ఫిఫ్త్ సబ్హెడింగ్ వచ్చేసి లాస్ట్ ఏమని చెప్పాలంటే
రిస్క్ రిస్క్ గురించి కూడా చెప్పడం జరిగింది. ఏం చేస్తారంటే మీరు నోట్ చేసుకోండి ఒక నోట్స్లోని. ఇలాంటి స్టడీ క్లాసెస్ మీకు ఇంకా కావాలంటే మీరు ఏం చేయాలంటే ఈ వీడియో ఛానల్ని సబ్స్క్రైబ్ చేయాలి. ఓకే, స్టూడెంట్స్ అందరూ కూడా ఫాలో అవ్వండి. ఓకే, థ్యాంక్.